اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުމެން މިއަދުގެ އަސުރު ނަމާދަށް ފަހުގަ ކުރިއަށް މި 20އަކަށް މިނެޓު ވާހަކަ ދައްކާލުމަށް ހަމަޖެހިފާ މިވާ މައުޟޫޢަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސީރަތުން ލިބިދޭ ޢިބްރަތްތަކާ ފިލާވަޅުތައް މި މައުޟޫޢަށް. މައުޟޫޢަކީ މީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އެންމެ ދަރުސަކުން ނިންމާލެވޭ ވަރަށްވުރެން މާ ފުޅާ މައުޟޫޢެއް. މީގެ އެތަކެއް ދަރުސްތަކެއް އަޅުގަނޑުމެންނަށް މި މައުޟޫޢަށް އެންމެ ފުރިހަމަ ގޮތުގަ އިންސާފު ކުރުމަށް ބޭނުންވޭ. އެހެނީ، އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ މުޅި ޙަޔާތްޕުޅު ފުރިފާވަނީ އަޅުގަނޑުމެންނަށް އެތަކެއް އެތަކެއް ޢިބްރަތްތަކާ، ފިލާވަޅުތަކާ، ދަރުސްތަކުން. އަޅުގަނޑު ބަލާނަން ކުރިއަށް މި ވަގުތުކޮޅުގަ މުހިއްމު ހަވަރަކަށް ފިލާވަޅު ނުވަތަ ޢިބްރަތަށް އަލިއަޅުވާލެވޭތޯ. ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެން މިފަދަ ރަމަޟާން މަހެއް ހޭދަކުރާއިރު، ކީރިތި ޤުރުއާނަށް އަހައްމިއްޔަތުކަމެއް ދޭ ފަދައިން އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސީރަތަށް ވެސް ވަގުތުކޮޅެއް ދިނުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެހެނީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަޅުގަނޑުމެންނާ މުޚާޠަބު ކުރައްވާ އަންގަވަނީ، لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. ހަމަކަށަވަރުން ﷲގެ ރަސޫލާގެ ކިބާގަ ތިޔަބައިމީހުންނަށް ރިވެތިވެގެންވާ ނަމޫނާއެއްވޭ. أسوة حسنة، ރިވެތިވެގެންވާ ފުރިހަމަ ނަމޫނާއެއް ﷲގެ ރަސޫލާގެ ކިބާގަ ތިޔަބައިމީހުންނަށް ވޭ. އެއީ، ﷲއާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހުންނަށޭ. އީމާންކަމުގެ އަހުލުވެރިންނަށް ފުރިހަމަ ނަމޫނާއެއްކަމުގަ ވެޔޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުޅުއްވި ގޮތް، އެކަލޭގެފާނުގެ ޙަޔާތް، އެކަލޭގެފާނުގެ ސީރަތު. އެހެންކަމުން އަޅުގަނޑުމެންގެ އީމާންކަން ފުރިހަމަ މި ވަނީ ހަގީގަތުގަ އެކަލޭގެފާނުގެ އެ އިރުޝާދުތަކާ އެކުގަ. ހަމައެކަނި ކީރިތި ޤުރުއާނަށް ނޫން، ކީރިތި ޤުރުއާނާ އެކުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޠާހިރު ސުންނަތް، އެއީ އަޅުގަނޑުމެންގެ އީމާންކަމާ ގުޅިފާވާ ކަމެއް. މިއަދު ހާއްސަކޮށް މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ޢިބްރަތްތެރި ފިލާވަޅުތައް އެބަހުރި އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުން ލިބިދޭ. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން، އަޅުގަނޑުމެން ޤަބޫލުކުރާ އަސާސްތަކުގެ މަތީގަ ސާބިތުވެ ހުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް މަދު ބަޔަކަށް މިއަދު އެ ޤަބޫލުކުރާ އަސާސްތަކެއްގެ މަތީގަ ސާބިތުވެ ހުރެވެނީ. ދުނިޔަވީ ފިތުނަތަކާ އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް އަންނަ އެކި އެކި ގޮންޖެހުންތަކުގެ ސަބަބުން އެ އަސާސްތައް ދޫކޮށްލެވޭތަން ވަރަށް ގިނަ ފަހަރު އެބަ އާދޭ. ޚާއްޞަކޮށް އަޅުގަނޑުމެން މުސްލިމުން ކަމުގަ ވާ ޙާލު އަޅުގަނޑުމެން ހިފަހައްޓަންޖެހޭ އަސާސްތަކެއް އެބަހުރި. ކިތަންމެ ބޮޑު ގޮންޖެހުންތަކެއް އައިކަމުގަ ވިޔަސް، ކިތަންމެ ބޮޑު ފިތުނަތަކެއް އައިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ގޮތުގަ ސާބިތުވެ ހުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުން ޙަޤީޤީ ނަޞްރާ ކާމިޔާބު އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނީވެސް، އަޅުގަނޑުމެން އެ އަސާސްތަކުގެ މަތީގަ ސާބިތުވެ ހުރެގެން. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފާ ފަދައިން، إن تنصروا الله ينصركم ويثبت أقدامكم. ތިޔަބައިމީހުން އިސްލާމް ދީނުގެ މި އުޞޫލުތަކުގަ ހިފަހައްޓާށި، ﷲގެ ދީނަށް ނަޞްރު ދޭށި. އޭރުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ ތިޔަބައިމީހުން ނަޞްރު ދީ، ނަޞްރު ދެއްވާ ތިޔަބައިމީހުން ބާރުވެރި ކުރައްވާނެ. ويثبت أقدامكم، އަދި ތިޔަބައިމީހުންގެ ފައިތިލަތައް ﷲ ތަބާރަކަ ވަތަޢާލާ ސާބިތު ކޮށްދެއްވާނެ. އެހެން އިސްލާމުން ކަމުގަ ވާ ޙާލު އަޅުގަނޑުމެން ހިފަހައްޓަންޖެހޭ އަސާސްތައް ހިފެހެއްޓުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ރަސޫލުކަމާގެން މި ރިސާލަތުގެ މެސެޖާގެން ވަޑައިގެންނެވިއިރު، މައްކާގެ މުޝްރިކުން ވެސް އެކަލޭގެފާނަށް ވަރަށް ގިނަ ހުރަސްތައް ކުރިމަތި ކުރުވި. ޚާއްޞަކޮށް ނަބަވީ މައްކީ ދައުރުގަ އިތުރު އެކަލޭގެފާނަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ހުރަސްތައް ކުރިމަތި ވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ދަޢުވަތު ފެއްޓެވި އިރުގަ އެކަލޭގެފާނަށް ވަރަށް ވަރުގަދަ ހުށަހެޅުންތައް ވެސް އައި. އެ ހުށަހެޅުންތަކަކީ އެއީ ވަރަށް ސާބިތުކަމާއެކުގަ ހުރި މީހަކަށް މެނުވީ އެއަށް ނޫނެކޭ ބުނަން ނުކެރޭ ވަރުގެ ބޮޑެތި ހުށަހެޅުންތައް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ހުށަހެޅިގެން ދިޔަ. އެގޮތުން އެކަލޭގެފާނު ފައިސާ ބޭނުންވާ ކަމުގަ ވަނީނަމަ، އެކަލޭގެފާނު ބުނި ވަރަކަށް ފައިސާ ދޭނެ ކަމަށް މައްކާގެ މުޝްރިކުން އެކަލޭގެފާނަށް ވަޢުދުވި. ހަމަ އެފަދައިން އެކަލޭގެފާނު ދުނިޔެވީ ގޮތުން ދެންވެސް ބޭނުންވާ އެއްވެސް ކަމެއް އޮވެއްޖެ ކަމުގަ ވަނީނަމަ، އެ ކަމެއް ތިމަންނާމެން ކޮށްދޭނެ ކަމުގެ އެ ވަރުގަދަ ބޮޑެތި ހުށަހެޅުންތައް އައި. އެހެންނަމަވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަންކަމުގެ ކުރިމަތީގަ އެ ދެއްކެވި ނަމޫނާއަކީ މިއަދު އަޅުގަނޑުމެންނަށް އޮތް ވަރަށް ބޮޑު ޢިބްރަތެއް. އެކަލޭގެފާނު އެ ޙަދީޘްފުޅު ކުރެއްވި މަޝްހޫރު ބަސްފުޅު، "والله لو وضعوا الشمس في يميني والقمر في يساري على أن أترك هذا الأمر ما تركته." ﷲ ގަންދީ ވިދާޅުވަމޭ. މާތް ﷲ ގަންދީ ވިދާޅުވަމޭ. ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނުގެ ކަނާތަށް އިރު އަދި ވާތަށް ހަނދު ލުމަށްފަހުގަ ދެން ތިމަން ކަލޭގެފާނު މި ގޮވާލާ ކަންތައް ދޫކުރުމަށް ތިޔަބައިމީހުން ގޮވާލި ކަމުގަ ވީނަމަ ނުވަތަ އެގޮތަށް ހުށައެޅި ކަމުގަ ވީ ނަމަވެސް، ﷲ ގަންދީ ބުނަމޭ ތިމަން ކަލޭގެފާނު މި ދަޢުވަތު ނުހުއްޓާ ހުށީމޭ. ސާބިތުކަން އެކަލޭގެފާނުގެ. އިރާ ހަނދުގެ ވާހަކަ މިތަނުގަ އޮވުމުން އޭގެ މުރާދަކީ މުޅި ދުނިޔެ ތިމަން ކަލޭގެފާނަށް އެއްކޮށް ދިން ކަމުގަ ވިޔަސް، ތިމަން ކަލޭގެފާނު މި ފަތުރަން މި މަސައްކަތް ކުރާ ﷲ ގެ ދަޢުވަތު، ﷲ އެއްކައުވަންތަކަމުގެ މި ދަޢުވަތު ތިމަން ކަލޭގެފާނު ދޫކޮށް ނުލާނަމޭ. މީ މިއަދު އަޅުގަނޑުމެންނަށް އޮތް ވަރަށް ބޮޑު ޢިބްރަތެއް. މުސްލިމުން ކަމުގަ ވީ ޙާލު އަޅުގަނޑުމެންގެ އަސާސްތަކުގަ ހިފަހައްޓަން އަޅުގަނޑުމެންނަށް މި ދަސްކޮށްދެއްވަނީ. ކިތަންމެ ބޮޑެތި މާއްދީ ގޮތުން ހުށަހެޅުންތަކެއް އައިކަމުގަ ވިޔަސް، ކިތަންމެ ބޮޑެތި ގޮންޖެހުންތަކެއް ހުރަސްތަކެއް އައިކަމުގަ ވިޔަސް، މި ދީނުގެ އަސާސްތައް ތިޔަބައިމީހުން ދޫ ނުކުރާށޭ. އެހެންވެ އެކަލޭގެފާނުގެ ޙަޔާތުގެ އެންމެ ފަހުކޮޅު ވެސް އުއްމަތަށް އިރުޝާދު ދެއްވި. ތިޔަބައިމީހުން ޤުރުއާނާ ސުންނަތުގަ ވަރުގަދައިން ހިފަހައްޓާށޭ. ދޭއްޗެއް ދޫކުރައްވާފައި މި ވަޑައިގަންނަވަނީ، "ما إن تمسكتم بهما لن تضلوا أبدا." އެ ދެކަމުގަ ތިޔަބައިމީހުން ހިފަހައްޓައިގެން ހުރިހާ ހިނދަކު ދުވަހަކުވެސް ތިޔަބައިމީހުން މަގުފުރެދިގެން ނުދާނެ. އެއީ كتاب الله وسنتي، ﷲ ގެ ފޮތާ ތިމަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތެއް. މިއަދު އަޅުގަނޑުމެން މިއަށްވުރެ މާ ކުދިކުދި ކަންކަމުގެ ކުރިމަތީގަ ފިނޑިވެ، އަޅުގަނޑުމެން ހިފަހައްޓަންޖެހޭ އުސޫލުތައް ދޫކޮށްލައިގެން މިދަނީ. ބައެއްފަހަރު އަޅުގަނޑުމެން ނަމާދުތައް ދޫކޮށް މިލަނީ އަޅުގަނޑުމެންގެ ވަޒީފާއަށްޓަކާ. އަޅުގަނޑުމެން ނަމާދުތައް މި ދޫކޮށްލަނީ އަޅުގަނޑުމެންގެ ވިޔަފާރިއަށްޓަކާ. ކޮބައިތޯ އަޅުގަނޑުމެން ހިފަހައްޓަންޖެހޭ އުސޫލުތައް؟ ރެޔަކާ ދުވާލު އަޅުގަނޑުމެންގެ ކޮނޑުމަތީގަ އެޅިފައިވާ މި ޒިންމާތައް އަޅުގަނޑުމެން މި ދޫކޮށްލަނީ. ﷲ ތަބާރަކަ ވަތަޢާލާގެ މި ޝަރީޢަތް މަތިން ހަނދާން ނައްތާލެވޭ ނުވަތަ އެ ޝަރީޢަތާ އެ އައިއްސަވާ ޙުކުމްތަކަށް ވުރެން އެހެން މާއްދީ ކަންކަން އަޅުގަނޑުމެންނަށް އިސްކުރެވެނީ. އަޅުގަނޑުމެންގެ ނަފްސު މުރާޖާ ކުރަންޖެހޭ. ކޮބައިތޯ އަޅުގަނޑުމެންގެ އީމާންކަން، ކޮބައިތޯ އަޅުގަނޑުމެންގެ އިސްލާމްކަން؟ މި ނަފްސު ޙިސާބު ކުރަންޖެހޭ. މާތް ﷲ ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ ވަނީ، "يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد." އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވާށި، ﷲ އަށް ބިރުވެތިވާށި. "ولتنظر نفس ما قدمت لغد." ކޮންމެ ނަފްސެއްވެސް ބަލާށޭ، އޭނަ މާދަމައަށްޓަކާ އިސްކުޅަ ޢަމަލަކީ ކޮބައިތޯ؟ ﷲ އާ ބައްދަލުކުރާ ދުވަހަށް އޭނަ ﷲ ގެ ދަރުބާރުގަ ދައްކަން އޮތީ ކޮން ޢަމަލެއްތޯ؟ އޭނަ ބަލާށޭ. އެހެން އެކަންކަން އެގޮތުގަ އަޅުގަނޑުމެން ދޫކޮށްލައިގެން ނުވާނެ. ދެވަނަ ކަމަކަށް، އެކަލޭގެފާނުގެ ސީރަތުން އަޅުގަނޑުމެންނަށް ފާހަގަވާން އޮތް މުހިއްމު ފިލާވަޅެއް މީ، ބަލާޔާ މުޞީބާތުގެ ވަގުތުގަ، އިމްތިޙާނުގެ ވަގުތުގަ ކެތްތެރިކަން އިސްކުރުން. އެކަލޭގެފާނުގެ މުޅި ޙަޔާތް އުފަންވީއްސުރެން އެކަލޭގެފާނު އަވަހާރަވެއްޖައުމަށް ދާންދެން އެތަކެއް އެތަކެއް އިމްތިޙާނުތަކެއް ކުރިމަތިވަޑައިގެންނެވި. މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް މި ޖެހޭ، އަޅުގަނޑުމެން އިމްތިޙާނުތައް ޖެހިގެން ބޯގޮވާ ބޯހާސްވެ، ހަލާކުވެގެން ދާ ހިސާބަށް މިދަނީ. އަޅުގަނޑުމެންގެ މި މުޞީބާތްތަކާ އެކަލޭގެފާނަށް އެ ކުރިމަތިވަޑައިގެންނެވި މުޞީބާތްތަކާ އަޅާ ނުކިޔޭ. އެއްވަރަށް މާ ބޮޑެތި މުޞީބާތްތައް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނު ތަޙައްމަލު ކުރެއްވި. އެންމެ ފުރަތަމަ ދުނިޔެއަށް އުފަންވެގެން އައީވެސް ޔަތީމު ޙާލުގަ. 7 އަހަރު، އުމުރުން ގާތްގަނޑަކަށް 7 އަހަރާ ހިސާބަށް ދިޔަ މަންމަ ނިޔާވި. އަނެއްކާ އެކަލޭގެފާނުގެ ކާފާފުޅުގެ ބެލުމުގެ ދަށަށް ދިޔަ މާ ގިނަ ދުވަސްތަކެއް ނުވެ، 2 އަހަރު ނުވަތަ 3 އަހަރު ކާފާފުޅު އަވަހާރަވެގެން ދިޔަ. އެކަލޭގެފާނު އިމޯޝަނަލީ އެކަލޭގެފާނު އެޓޭޗްވި، މާނައަކީ އެކަލޭގެފާނާ މި ގާތްކަމެއް އުފެދުނު ކޮންމެ މީހެއް އެކަލޭގެފާނު ޙަޔާތުގަ ނުވަތަ އޭގެ ތެރެއިން ގިނަ ބަޔަކު ﷲ ގެންދެވި. އެއަށްފަހު އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު، އެއަށްފަހު ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާ ލޮބުވެތި އަނބިކަނބަލުން، އެއަށްފަހު އެތަކެއް ދަރިކަލުންނެއް، ދެ ދަރިކަލެއް ފިޔަވާ ދެން ހުރި ހުރިހާ ދަރިކަލުން އެކަލޭގެފާނުގެ ދެއަތްޕުޅުން ފަސްދާނު ލެއްވި. އެ މުޅި ޙަޔާތް ފުރެފައިވީ އިމްތިޙާނުތަކުން. ކެތްތެރިވަޑައިގެންނެވި ގޮތް. އެ މި ދުނިޔެއަކީ އިމްތިޙާނު ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި އިމްތިޙާނުގެ ގޯއްޗެއް. އެކި މީހުން އެކި ކަންކަމުގަ އެކި ވަރަށް މި ދުނިޔޭގަ އިމްތިޙާނު ކުރެވޭނެ. އެހެންވެ މާތް ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، "ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين." އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަންޖެހޭ މިފަދަ އާޔަތްތައް. ޚާއްޞަކޮށް އިމްތިޙާންތަކުގެ ތެރޭގަ ޙަޔާތް ވޭތުކުރާ މީހުން މިފަދަ އާޔަތްތަކުން ހިތްވަރު ލިބިގަންނަންޖެހޭ. މާތް ﷲ މި އަންގަވަނީ ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން އިމްތިޙާނު ކުރައްވާހުށީމޭ. ބައެއް ފަހަރު من الخوف، ބިރުވެރިކަން ވައްދަވައިގެން. ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ އެކި ކަންކަން އެބަ ހިނގަމުން ދޭ. ހަގީގަތުގަ އަމާންކަމުގެ ނިޢުމަތަކީ ވަރަށް ބޮޑު ނިޢުމަތެއް. މިއަދުވެސް އަޅުގަނޑުމެން މި ތިބީ ބިރުވެރިކަމުގެ ބޮޑު ވިލާގަނޑެއްގެ ދަށުގަ ހަގީގަތުގަ. އެހެން އަމާންކަމަކީ ވަރަށް ބޮޑު ނިޢުމަތެއް. މާތް ﷲ ވަޙީ ކުރައްވަނީ، بشيء من الخوف، ބައެއް ފަހަރު ބިރުވެތިކަން ގެންނަވައިގެން އިމްތިޙާނު ކުރައްވޭ. والجوع، އަނެއްބައި ފަހަރު ބަނޑުހައިހޫނުކަން މެދުވެރި ކުރައްވައިގެން މާތް ﷲ އިމްތިޙާނު ކުރައްވޭ. އަޅުމެންގެ ތެރޭގަ މި ދަރަޖާގަ ބިރުވެރިކަމާ ބަނޑުހައިހޫނުކަމާ ނެތް. މި އަޅުގަނޑުމެން ﷲ އަށް ޝުކުރު ކުރާން ޖެހޭ ކަމެއް ހަގީގަތުގަ. ދުނިޔޭގެ ކިތައް މިލިއަން އިންސާނުންތޯ ބަނޑުހައިހޫނުކަމާ ހަނގުރާމަ ކުރަމުން އެދަނީ. އެކަމަށް އަޅުގަނޑުމެންނަށް ޝުކުރުވެރިވެވޭތޯ؟ ދަށް ޝުކުރުވެރިވުން އެއީ ދަށް. އަޅުގަނޑުމެން ކިބާގަ މަދު މީހަކަށް ޝުކުރުވެރިވޭނީ ހަގީގީ މާނާގަ. ونقص من الأموال، ތިންވަނަ ގޮތަކީ ބައެއް ފަހަރު މުދާ، އެ މުދާ ހޯދުމަށްޓަކާ ރެޔާ ދުވާލު އަޅުގަނޑުމެން އެތަކެއް ބުރަ މަސައްކަތެއް ކުރަން، އެތައް ވަގުތެއް އެބަ ހޭދަކުރަން. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފަ ގޮތުން އެ އިމްތިޙާނު އަންނަނީ ކުއްލިއަކަށް ނޭނގި ހުއްޓާ އެމީހާގެ މުދަލަށް ކޮންމެސް ގެއްލުމެއް މެދުވެރިވެގެން ދަނީ. والأنفس، އަދި އެއަށްފަހުގަ މުދާ ގެންދަވަނީ އަނެއްބައި ފަހަރު އެބައިމީހުންގެ އެންމެ ލޯބިވާ ގާތް އަރިސް މީހުން، މަންމަ، ބައްޕަ، ދަރިން، އަނބިމީހާ، ފިރިމީހާ، އެއްބަނޑު ތިމާގެ މީހުން، އެމީހުން ﷲ ތަޢާލާ ގެންދަވަނީ. އިމްތިޙާނުގެ ވަރަށް މަތީ ދަރަޖަ މި ހަގީގަތުގަ. ބޮޑެތި އިމްތިޙާނުތައް އެއީ. އެމީހާ ލޯބިވާ މީހުން އެމީހާ ދުނިޔޭގަ ހުއްޓާ ﷲ ގެންދެވުން އެއީ ތަޙައްމަލު ކުރަން އުނދަގޫ ހިތްދަތިކަމެއް ނުވަތަ އިމްތިޙާނެއް. والثمرات، އަދި ބައެއް ފަހަރު ދަނޑު ގޮވާންތައް ގެންދަވައިގެން ނެތި ކުރައްވައިގެން ﷲ އިމްތިޙާނު ކުރައްވާ. މި ހުރިހާ ކަމެއްގެ ވާހަކަ ބަޔާން ކުރުމަށްފަހު ދެން މާތް ﷲ މި އަންގަވަނީ، وبشر الصابرين. މީ އުފާވެރިކަން އަންނަ ހިސާބަކީ. ކެތްތެރިންނަށް އުފާވެރިކަމުގެ ޚަބަރު ހުއްޓޭ. އެއީ ޙަދީޘްފުޅުތަކުގައި އައިސްފަވޭ، އެމީހެއްގެ ދަރިން ކުޑައިރުގަ ތުއްތުއިރުގަ ﷲ ގެންދެވުމަށްފަހުގަ އިމްތިޙާނު ކުރުމަށްޓަކާ މަލާއިކަތް ބޭކަލުންނަށް އަންގަވޭ. އޭ މަލާއިކަތުންނޭ، ކިހިނަކުން ހެއްޔޭ ތިމަން އިލާހުގެ އަޅާ މިކަމާ މުޢާމަލާތް ކުރީ؟ މަލާއިކަތް ބޭކަލުން ދަންނަވަނީ ﷲ އޭ، އެ ޙާލަތުގަވެސް އޭނަ ދެރަވެފައޭ ހުރީ. އެކަމަކު އެ ޙާލަތުގަވެސް އިބަ ﷲ އަށް އޭނަ ޙަމްދު ކުރިއޭ. ދެން ﷲ މި އަންގަވަނީ މަލާއިކަތް ބޭކަލުންނަށް އޭނާއަށްޓަކާ ސުވަރުގޭގަ ބައިތުލް ޙަމްދޭ ކިޔުނު ގަނޑުވަރުކޮޅެއް ތައްޔާރުކޮށްދެއްވާށޭ. މީ އުފާވެރިކަން އަންނަ ހިސާބު ކެތްތެރިވީމަ. ﷲ އާ ބައްދަލުކުރާ ދުވަހުގެ އޭނައަށް އެ ލިބެން އޮތް ޘަވާބާ ދަރުމަ އެ އިމްތިޙާނަށް ކެތްތެރިވުމުން އެއީ އަޅުގަނޑުމެންނަށް އުފާވެރިކަން ލިބޭ ހިސާބަކީ. ހަމަ އެފަދައިން އެކަލޭފާނުގެ ޙަޔާތުގަ އުޙުދުގެ ދުވަސް، ޠާއިފުގެ ދުވަސް ފަދަ ވަރަށް ހިތާމަވެރި ދުވަސްތައް ޚުދު އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފައި، ތިމަން ކަލޭގެފާނު ޙަޔާތުގައި އެންމެ ހިތްދަތި ނުވަތަ އެންމެ ބޮޑަށް އިމްތިޙާނު ކުރެވުނު އެއް ދުވަހަކީ އެއީ ޠާއިފުގެ ދުވަހެއް. މައްކާގެ މުޝްރިކުން އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު އަނބިކަނބަލުން ގާތްގާތުގަ އަވަހާރަވުމާ ގުޅިގެން، މައްކާގެ މުޝްރިކުންގެ ދުއްތުރާތައް އިތުރުވެގެން ދިޔުމުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނިންމެވީ ޠާއިފަށް ވަޑައިގަތުމަށް. އެއީ އެބައިމީހުންގެ ފަރާތުން އެކަލޭގެފާނުގެ މި ރިސާލަތަށް އިޖާބައެއް ލިބިދާނެ ކަމުގެ އުއްމީދުގަ. އެހެންނަމަވެސް ކަންތައްވީ އެއާ މުޅިން ދިމާ އިދިކޮޅަށް. މައްކާގެ މުޝްރިކުންނަށްވުރެ މާ ނުބައިކޮށް ޠާއިފުގެ އަހުލުވެރިން އެދުވަހު އެކަލޭގެފާނާ މެދު ކަންތައް ކުރެއްވި. އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ އެއީ އެންމެ ހިތްދަތިވި ދުވަހެއް. އެންމެ ބޮޑަށް ތިމަން ކަލޭގެފާނު އިމްތިޙާނު ކުރެވުނު ދުވަހެއް އެއީ ޠާއިފުގެ ދުވަސް. އެމީހުންގެ ތެރެއިން ވީ މޮޔައިންނާ ކުޑަކުދިން ނެރެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހަށިކޮޅަށް ހިލަ އުކާ، ގާ އުކާ، އެކަލޭގެފާނުގެ ޠާހިރު ހަށިކޮޅުން ލޭ އޮހޮރުވާލި ޠާއިފުގެ އަހުލުވެރިން. ﷲ ތަޢާލާ ކޯފާ އިސްކުރައްވާ މަލާއިކަތް ބޭކަލުން ފޮނުއްވި، ޖިބްރީލުގެފާނާ އެކުގަ ފަރުބަދަތަކުގެ މަލާއިކަތް ބޭކަލުން. އެވަގުތުގައި އެއީ ކެތްތެރިކަން. ކެތްތެރިކަން ނެތްނަމަ އެކަލޭގެފާނު އެދުވަހުގަ ވަގުތުން ވިދާޅުވީސް، ބަދަލު ހިފާށޭ އެމީހުން އެންމެންގެ ކިބައިން. އެކަމަކު ނަފްސު މައިތިރި ކުރައްވާ، ނަފްސު ކޮންޓްރޯލް ކުރައްވާ، ކެތްތެރިކަން އިސްކުރެއްވި، ބުއްދި އިސްކުރެއްވި. ޙަދީޘްފުޅު ކުރެއްވި، بل أرجو أن يخرج الله من أصلابهم من يعبد الله وحده. ބަދަލު ނުހިފާށޭ އެމީހުންގެ ކިބައިން. އެހެނެއްކަމަކު ތިމަން ކަލޭގެފާނު އުއްމީދު ކުރައްވަމޭ، އެބައިމީހުންގެ ދަރިފަސްކޮޅުން އަތުވެދާނެ ﷲ އަށް އެކަނި އަޅުކަން ކުރާ ބައެއް. ތެދުވެރި މުއުމިނުންތަކެއް އެމީހުންގެ ދަރިފަސްކޮޅުން އަތުވެދާނެ. އެހެންމަ އެކަލޭގެފާނު މި އެކިއެކި ޙާލަތްތަކުގަ ކެތްތެރިކަން އިސްކުރެއްވި ގޮތް އެ މިއަދު އަޅުގަނޑުމެން އެއްވަރު މާ ކުދިކުދި ކަންކަމުގަ މީހުންގެ ކިބައިން ބަދަލު ހިފަނީ، މީހުންނަށް ރައްދު ދެނީ، އެއްޗެހި ކިޔަނީ މާ ކުދިކުދި ކަންކަމުގަ. އެހެންމަ އަޅުގަނޑުމެންނަށް މި ދަސްކޮށްދެނީ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތައް ކޮންޓްރޯލް ކުރާށޭ. އަނެކާއަށް މާފް ދޭށޭ. އަބަދުވެސް ކެތްތެރިކަން އިސްކުރާށޭ. މީ އިމްތިޙާނުގެ ގޮވައްޗަކީ. ހަމަ އެފަދައިން ޢަދާވާތްތެރިކަން އެމީހަކާ މެދުގަ، އަޅުގަނޑުމެންނާ އެމީހަކާ ދެމެދުގަ ޢަދާވާތްތެރިކަން އޮންނަ މީހާޔަށްވެސް އަޅުގަނޑުމެންނަށް ބާރެއް ލިބޭ ދުވަހުގަ އަދުލު އިންސާފުން ކަންތައް ކުރައްޗޭ. އަޅުމެން ތެރޭގަ ބަދަލު ހިފުމުގެ ރޫހު ވަރަށް ބޮޑޭ ދެންނެވިދާނެ މިއަދު. އިނގޭތަ؟ ހާއްސަކޮށް ބައެއް ދުވަސްވަރު ތިމާޔަށް ބާރެއް ލިބުނީ އަނެއްބައި މީހުންގެ ދުވަސް ދުއްވާލަން. މީ ބައެއް މީހުންގެ ވިސްނުން ހުންނަ ގޮތް. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވީ އަޅުމެންނަށް ތިމާޔަށް އާރާ ބާރު ލިބޭ ދުވަހުގަވެސް ޢަދާވާތްތެރިންނާ މެދުގަވެސް އިންސާފުން ކަންތައް ކުރާށޭ. ބަދަލު ނުހިފާށޭ. ބަދަލު ހިފުމަށްވުރެން އިންސާފުން އެމީހުންނާ މެދުގަވެސް ޢަދުލުވެރިކަމާ އޯގާތެރިކަމާއެކު ކަންތައް ކުރުން މާ ހެޔޮކަން ބޮޑުވެގެންވޭ. އެ ޤިޔާމަތްދުވަހުން އޭރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ބަދަލު އެއަށްވުރެން މާ ހެޔޮ ގޮތުގަ ޘަވާބާ ދަރުމައާ ގޮތުގަ އެމީހާ ދެއްވާނެ. އިންޝާﷲ. މައްކާގެ އެކަލޭފާނު އެއުޅުނު 13 ވަރަކަށް އަހަރު އެކަލޭފާނަށް އަނިޔާ ކުރި މީހުން، ފުރައްސާރަ ކުރި މީހުން، އެއްޗެހި ކީ މީހުން، އެ އެންމެންނާ އެކަލޭގެފާނު އޭގެ އަހަރުތަކެއް ފަހުން، ގާތްގަނޑަކަށް 11 ނުވަތަ 12 ވަރަކަށް އަހަރު ފަހުން، 10,000 ބޭކަލުންގެ ބޮޑު ލަޝްކަރަކާ އެކުގަ، މާބޮޑު ހަނގުރާމައެއް ނުކޮށް އެކަލޭގެފާނު މައްކާއަށް ވަޑައިގެން، މުޅި މައްކާ އެކަލޭގެފާނުގެ ބާރުގެ ދަށަށް ގެންނެވި. އެދުވަހުގަ މައްކާގެ މުޝްރިކުން ތިބީ ބިރުން، ބިރުން ތުރުތުރު އަޅައަޅާ. އެއީ، އެމީހުންނަށް ޚުދު އެނގޭ، އެމީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޢަދާވާތްތެރިވި މިންވަރު. އެދުވަހު އެމީހުންގެ ތެރެއިން މީހުން ތިބީ ބިރުން ތުރުތުރު އަޅައަޅާ. އެއީ 10,000 މީހުންގެ ޞަޙާބީންގެ ބޮޑު ލަޝްކަރަކާއެކު ވަޑައިގެންނެވި. އެދުވަހު ބޭނުންވިނަމަ ކޮންމެ ކަމެއް އެކަލޭގެފާނަށް ކުރެވޭނެހާ އާރާ ބާރު އޮތް. އެކަމަކު އެކަލޭގެފާނު އެދުވަހުގެ އިސް ކުރެއްވީ، އެމީހުން ސުވާލު ކުރެއްވި، ކިހިނަކުން ހެއްޔޭ ކަލޭމެންނާ މެދު ކަންތައް ކުރާނެ ކަމަށް ކަލޭމެން ހިތަށް އަރަނީ؟ އެމީހުން ދެންނެވި، ކަލޭގެފާނަކީ ތީ ޞާލިޙު މީހެއްގެ ދަރި، ޞާލިޙު ބޭކަލެކޭ. ޙަދީޘްފުޅު ކުރެއްވި، اذهبوا فأنتم الطلقاء، ތިޔަބައިމީހުން ދާށޭ. ތީ މިނިވަނުންނޭ. ވަކިވަކި މޫނަށް ބަލާލީމާ އެނގޭ، ހަނދާން ހުންނާނެ ދޯ؟ 13 ވަރަކަށް އަހަރު މީހެއްގެ ހަނދާނެއް ފިލާގެން ނުދާނެ. ޚާއްޞަކޮށް އެވަރުގެ ބޮޑު އަނިޔާތަކެއް، އެވަރުގެ ބޮޑު ދުއްތުރާ އެއްޗިހި ކިޔާ މީ ހަނދާން ހުންނާނެ. އެއީ ވަރަށް، ވަރަށް ބޮޑަށް ސިކުނޑީގައި އެކަހަލަ ހަނދާންތައް ހުންނާނެ. އެ މޫނަށް ބަލާލީމަ ވަކިވަކި އެނގޭ މީ އެވެނި ދުވަހަކު، މިވެނި ދުވަހަކު، މިވެނި ބޭކަލަކަށް ފުރައްސާރަކޮށް ޖެއްސުންކޮށް އަނިޔާ ކުރި މީހާއޭ. އެކަމަކު ޙަދީޘްފުޅު ކުރެއްވި ތީ މިނިވަނުންނޭ ދާށޭ. މި ކޮންފަދަ ތަވާޟުވެރިކަމެއްތޯ މި؟ އާރާ ބާރު ލިބޭ ގަޑީގަ އިސްކުރެއްވި ހިތްތިރިކަން. އެހެން ޙަދީޘްފުޅުގަ އަންނަނީ، "من تواضع لله رفعه الله." އެކަލޭގެފާނުގެ ޙަޔާތުން އަޅުގަނޑުމެންނަށް މި މިސާލު ފެންނަން އެބައޮތް ވަރަށް ރަނގަޅަށް. ﷲ އަށްޓަކާ ހިތްތިރިކަން އިސްކޮށްފި މީހާ، ﷲ އޭނަ މަތިވެރި ކުރައްވާނެ. ﷲ އޭނަގެ ދަރަޖަ އުފުއްލަވާނެ. އެހެން އަޅުގަނޑުމެންނަށް ބާރެއް ލިބޭ ގަޑީގަ އަނެކާއަށް ބަދަލު ހިފުން، އަނެކާގެ ދުވަސް ދުއްވާލުން، މީ އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ ކަމެއް. ތަވާޟުވެރިކަން އިސްކޮށްފި ކަމުގަ ވަނީ ނަމަ، ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޒިކުރާ އަޅުގަނޑުމެން އުފުއްލަވާނެ އެއަށްވުރެން މާ މަތިވެރި ދަރަޖައެއް. ހަމަ އެގޮތަށް އެކަލޭފާނު އެކުގަ ވީ މީސްތަކުން ބަލިކަށިވެގެން ދާ ވަގުތު އެކަލޭފާނު ހިތްވަރު ކުރައްވާ. އާއިލާއެއްގަ ވެއްޖިޔާ ފިރިހެން މީހާ، އެ އިސް މީހާ. އާއިލާއަށް ބޮޑު މުޞީބާތެއް ޖެހޭ ވަގުތުގަ އެންމެން ދެރަވެ މާޔޫސްކަމާ ހިތާމައިގަ ވާ ގަޑީގަ ހިތްވަރު ކުރަން ޖެހޭ މީހަކީ އާއިލާގެ އިސް މީހާ. ޖަމާޢަތަކަށްވިޔަސް، ޤައުމަކަށްވިޔަސް، އެމީހުން އެންމެ ނިކަމެތިވާ ގަޑީގަ އިސްކޮށް ހުންނަ މީހަކަށް ވާނެ އެމީހުންގެ ލީޑަރު، ވެރިޔާ. ގޭގަ ވެއްޖިޔާ އާންމުކޮށް އެއީ ފިރިމީހާ ނުވަތަ ބައްޕަ. އެހެން އެގަޑީގަ އެމީހާ ހަމަ ބުއްދި އިސްކޮށް، އެމީހާ ހަމައިގަ ހުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫން ކަމަށް ވަންޏާ އެ ޤައުމެއް ނުވަތަ އެ ގެއެއް އެ މުޞީބާތުގަ އެއްކޮށް ހަލާކުވެގެން ދާނެ. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙުނައިނުގެ ދުވަހުގަ އެކަލޭފާނު އެ ދެއްކެވި ހިތްވަރު، ހުރިހާ ބޭކަލުން، އެ ބޭކަލުން ވަރަށް ބޮޑަށް މާޔޫސްވެގެން ދިޔަ ވަގުތުގަ އެކަލޭގެފާނު މުޅި އަޞްޙާބު ބޭކަލުންގެ ސަފުތައް ރުކުރުވާލާފައިވީއިރު، އެ ސަފުތަކުގެ ކުރިމައްޗަށް ނިކުމެވަޑައިގެން އެކަލޭގެފާނު ހިންގަވާ ވަޑައިގެންނެވި، "أنا النبي، أنا النبي." ތިމަން ކަލޭގެފާނަކީ ނަބިއްޔާއޭ. މިޔަކު ނެތޭ އެއްވެސް ޝައްކެއް. "أنا ابن عبد المطلب." މީ ޢަބްދުލް މުއްޠަލިބުގެ ދަރި މުޙައްމަދޭ. މީ ﷲ ގެ ނަބިއްޔާއޭ. ސާބިތުކަން ދެއްކެވި. އެކަލޭގެފާނުގެ ޙަޔާތުގަ ކުރެއްވި ހުރިހާ ހަނގުރާމަތަކެއްގެސް، އާންމުކޮށް ހަނގުރާމައިގެ ވަގުތުތައް އެއީ މީހުން ތަންކޮޅެއް ބަލިކަށިވެ ނިކަމެތިވާ ވަގުތުތަކެއް. ޚާއްޞަ ގޮތެއްގަ އެކަލޭގެފާނުގެ ޙަޔާތުގަ ކުރެއްވި ގިނަ ހަނގުރާމަތަކުގަ މުސްލިމުން ހުރިހާ ގޮތަކުން ވެސް މާއްދީ ގޮތުން ވަރަށް ދަށުގަ އޮތީ. އުހުދު ހަނގުރާމައަށްވެސް 700 މުސްލިމުން ބައިވެރިވަޑައިގެންނެވި. ބަދުރުގެ ހަނގުރާމައިގެ ގާތްގަނޑަކަށް 314 ވަރަކަށް ބޭކަލުން ބައިވެރިވަޑައިގެންނެވި. އެހެން ކޮންމެ ހަނގުރާމައެއްގެ އަދަދުގެ ގޮތުންނާ ހަތިޔާރުގެ ގޮތުން މުސްލިމުން ތިބީ ތަންކޮޅެއް ދަށުގަ. އެކަމަކު އެ ހުރިހާ ވަގުތެއްގަވެސް ހަނގުރާމައިގެ ފްރަންޓް ލައިނުގަ އެ ނަމޫނާ ދެއްކެވީ އަޅުގަނޑުމެންގެ ލީޑަރ، އަޅުގަނޑުމެންގެ ޤާއިދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންމަ ޚާއްޞަކޮށް އަޅުގަނޑުމެން ފިރިހެންވެރިން އާއިލާއެއްގަ ވެއްޖިޔާ އެ އާއިލާގަ ލީޑު ކުރާ މީހާ ހިތްވަރު ހުންނަންޖެހޭ. މުޞީބާތެއް ދެރަކަމެއް އަންނަ ގަޑީގަވެސް އޭނަގެ ހިތްވަރު ހުންނަންޖެހޭ. ހަމަ އެފަދައިން އާއިލާ ތެރޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދެއްކެވި ނަމޫނާ، އެކަލޭފާނުގެ ގޭގަ އެކަލޭފާނު އެ ދެއްކެވި ނަމޫނާ، އެކަލޭފާނަކީ ހަނގުރާމަ ކުރަން ވެއްޖިޔާ މިލިޓަރީ ކޮމާންޑަރު، އެންމެ އިސް ސަފުގަ ހިތްވަރާއެކުގަ ހުންނެވި. ކަނޑި ހިއްޕަވައިގެން ހަތިޔާރާ އެކުގަ ދަހަނާ އަޅައިގެން. ފަތުވާ ދެއްވަމެއްޖިޔާ އެއީ ޢިލްމުވެރިއެއް ގޮތުގަ ހުންނެވި. މައްސަލައެއް ޖެހިގެން ބަޔަކު އަތުވެއްޖެ ކަމުގަ ވަނީނަމަ ޤާޟީއެއް ގޮތުގަ ހުންނެވި. އެއާ އެކުވެސް އެ ހުރިހާ ޒިންމާއެއް އަދާކުރެއްވުމާ އެކުވެސް އެކަލޭގެފާނުގެ ގޭގަ އެކަލޭގެފާނު ވީ ވަރަށް އޯގާތެރި ފިރިއެއްގެ ގޮތުގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭ ގޮތުން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، އެކަލޭގެފާނު ގޭގަ އެކަލޭގެފާނު ވިޔޭ في خدمة أهله، كان في مهنة أهله. އެކަލޭގެފާނުގެ އަހުލުވެރިންގެ ޚިދުމަތުގަ އެކަލޭގެފާނު ވިޔޭ. ގޭތެރޭ މަސައްކަތްތައް ކުރައްވައޭ. ބައެއްފަހަރު ފިރިހެންވެރިންގެ ޠަބީޢަތަކީ ރަނގަޅު ބޭރުތެރޭގަ އުޅޭ ފިރިހެން މީހާ ވެދާނެ އޮފީހުގަ ވަރަށް މަތީ މަޤާމެއްގަ. ނުވަތަ މުޖްތަމަޢުގަ އޭނައަކީ ވަރަށް ޤަދަރު ހުރި މީހަކަށް ވެދާނެ. އަމުރު މަޢުރޫފް ހިންގާ މީހަކަށް ވެދާނެ. އެމަ ގެޔަށްވެސް މި ވަންނަނީ އެއްކަލަ މިލިޓަރީ ގޮތްގަނޑާއެއްކޮށް. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގޭގެ ހަތަރު ފާރަށް އެކަލޭގެފާނު ވަދެވަޑައިގަންނަވާއިރު، އެއްކަލަ މިލިޓަރީ ގޮތްގަނޑު އެކަލޭގެފާނު ގޭގެ ބޭރުގަ ބާއްވާފަ އެތެރެއަށް ވަންނަނީ. ގޭތެރޭގަ އަމުރު މަޢުރޫފް ހިންގާ އުސޫލެއް ނޫން އެކަލޭގެފާނު ގެންގުޅުއްވީ. އޭގެ ބަދަލުގަ في خدمته، ޚިދުމަތް ކުރެއްވިއޭ. ގޭގަ އެ ލިބޭ ވަގުތުކޮޅު، ގޭގަ އަނބިމީހާއަށް، ދަރިންނަށް، ގޭތެރެ ސާފުކުރުމަށް، ގޭގަ ދެންވެސް ކަމެއް އޮވެއްޖިޔާ ވަގުތު ވީވަރަކުން އެކަންކަމުގަ އެކަލޭގެފާނު ނަމޫނާ ދެއްކެވި. ޢާއިޝާގެފާނު ވިދާޅުވަނީ. އެހެން ގެޔަށް ވަންނައިރު އަޅުގަނޑުމެން ވަންނަން ޖެހެނީ ފިރިއެއް ގޮތުގަ، ބައްޕައެއްގެ ގޮތުގަ، ނުވަތަ ދަރިއެއްގެ ގޮތުގަ. އެ ގޭތެރޭގަ މިލިޓަރީ އުސޫލު އަޅުގަނޑުމެން ހަގީގަތުގަ ގެންގުޅެގެން ނުވާނެ. އެއީ މި ޢިބްރަތަކީ. އެހެން ޙަދީޘްފުޅު ކުރައްވަނީ އެކަލޭގެފާނުގެ އުއްމަތުގެ ފިރިހެންތަކުންނަށް ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ، ތިޔަބައިމީހުންގެ ތެރެއިން ތިޔަބައިމީހުންގެ އަނބިންނަށް އެންމެ ހެޔޮ މީހާއޭ. خيركم خيركم لأهله وأنا خيركم لأهلي. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ތިޔަބައިމީހުންގެ އަނބިންނަށް އެންމެ ހެޔޮ މީހާއޭ. ތިމަންކަލޭގެފާނު ވެގެން ދަނީ އަނބީންނަށް އެންމެ އަޅާލާ އޯގާތެރި ހެޔޮ މީހުންގެ ތެރެއިން. އެހެންކަމުން އަޅުގަނޑުމެން މިފަދަ ވާހަކަތަކުން ޢިބްރަތް ލިބިގެން އަޅުގަނޑުމެންގެ މި އުޅުން އެކަލޭގެފާނުގެ އުޅުމާ އެއް ހަމައަކަށް ގެންދެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. އެކަލޭގެފާނު އަޅުގަނޑުމެން ފަށަމުން މި ކީ އާޔަތުގަ ވާ ފަދައިން އެކަލޭގެފާނުގެ މި ނަމޫނާގަ ހިފާ ބަޔަކަށް އަޅުގަނޑުމެން ވެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަންޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މިފަދަ ވާހަކަތަކުން ޢިބްރަތް ލިބިގަނެ، އެކަލޭގެފާނުގެ މި ނަމޫނާ ތަބާވާ ބައެއްކަމުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ލެއްވުން. މިހާ ހިސާބުން އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.